너무 행복합니다. 너무 행복합니다. 행복하십니까? 아멘. 지난 반년 동안 에베네셀의 하나님, 지금껏 이제껏 함께 하셨던 그 주님이 오늘 또 7월 반년, 새로운 반년을 또 시작하며 특별히 맥주 감사 주일로 오늘 우리에게 함께 예배하게 하신 하나님의 은혜와 사랑에 감사드립니다. 그리고 다시 한번 하나님께 영광의 박수 올려드리겠습니다. 아멘, 아멘, 아멘. 여러분 잘 아시겠지만 저는 그달의 주제를 매달 정하죠. 그달의 주제를 정하고 그 첫 번째 말씀으로 월삭 새벽 예배 때 그 말씀을 전한 뒤에 그 말씀에 이어서 시리즈로 계속 한 달 말씀을 이어져 가고 있습니다. 여러분 우리 7월의 주제가 뭐죠? 말씀으로 뜨겁게, 기도로 깊게, 성령으로 충만한 달이라고 7월의 주제를 정했습니다. 그래서 어제 제가 월삭 새벽 예배 때 어떠한 말씀을 드렸죠? 하나님께서 예배하는 방법을 알려주셨는데요, 특별히 번제하는 방법을 알려주셨을 때 그 번제에 쓰이는 불을 우리에게 지키라 라고 말씀해 주셨어요. 왜 그렇죠? 실제로 제사법을 다 하나님께서 알려주신 다음에 처음으로 이제 아론이 제사를 지내거든요. 근데 그 아론이 제사를 지낼 때 그 불을 사람이 어디서 꺼오거나 부싯돌로 붙이거나 하지 않았어요. 그 불이 정말로 하나님께서 그 예배를 받으시기 위해 너무나도 기뻐하셔서 그 불이 하늘에서부터 떨어졌다라는 것입니다. 할렐루야. 그래가지고요, 그 불을요, 그 뒤로는 꺼먹지 말고 그 불을 잘 지켜라 라고 하나님 말씀하셨어요. 그것이 무엇입니까? 바로 하나님께서 우리에게 은혜를 허락하시고 말씀을 주시고 복을 주시는데요, 그 복을요 누리고 지키고 더 크게 만드는 것은요 어떻게요? 내가 아침마다 나무를 준비해서 그 하나님이 주신 은혜의 불이 꺼지지 않게 하라, 주님께서 친히 말씀해 주셨다라는 거예요. 그래서 여러분요, 새벽을 깨우시고 자기 전에 기도하시고, 여러분 제가 기도를 범사에 감사하라, 쉬지 말고 기도하라 말씀한, 근데 여러분 최소한요 기도를 6번은 하셔야 돼요. 하루에 몇 번 해야 된다고요? 6번이 몇 번, 뭐예요? 3번이 뭐예요? 밥 먹을 때. 2번 드시는 분들은 그럼 5번 하세요. 그러시면 돼요. 4번 드시는 분들은 그럼 7번 하셔야겠네. 6번 기도가 어떻게 돼요? 식사할 때 3번 하고, 그 다음에 언제요? 아침에 일어나서. 여러분 웬만하면 새벽에 교회 오세요. 교회 멀지 않으신 분들은 여러분 하루를 새벽으로 깨우시는 분의 기도를 하나님이 절대 놓치지 않으십니다. 주님 우리 기도를 들으시기 원하십니다. 그래서 여러분 일어나서 기도하시고요. 그럼 이제 몇 번 됐어요? 4번 됐죠? 그럼 한 번 더는 언제 해야? 자기 전에 기도해야 돼요. 그럼 또 마지막, 근데 이러면 5번인데 6번은 언제 해요? 맞아요. 여기 제자훈련 들으신 분들이 바로 대답을 하시네. 뭐라고요? 오늘 집을 나서기 전 기도하는 거예요. 그럼 이렇게 기도하며 나아갈 때요, 주님께서 늘 우리와 함께 계신다라는 우리 믿음이 생기는 줄 믿습니다. 그런데요, 어쨌든 주님께서 이렇게 우리 기도의 불을 지피고 말씀의 불을 지피고 눈물의 간구의 나무를 준비해서 그 불을 지펴 나갔기 때문에 오늘 우리가 7월 첫 주에 이렇게 맥주 감사주일로 하나님께 반년을 지나온 것을 감사하며 예배 드릴 수 있게 된다라는 것입니다. 내가 주님께서 주신 그 불을 지키며 나아갈 때 하나님의 은혜는 결코 끊이지 않은 줄 믿습니다. 이 뜨거운 결단의 고백을 가지고 오늘 이 맥주 감사주일 제단 앞에 선 우리 사랑하는 성도 여러분들 향해 하나님께서 오늘 이 신명기의 말씀을 통하여서 이 맥주절을 지키고 77절 맥주절 같은 뜻이에요. 여러분 제가 제자훈련할 때 또 길게 또 설명을 해드리도록 하겠습니다. 그 말씀을 통해 주님께서 우리에게 주시는 그 마음이 무엇인지 함께 알아보도록 하겠습니다. 여러분 맥주절이 무엇입니까? 맥주절이 뭐예요? 자 보겠습니다. 창세기 15장에 보면 누구 이야기죠? 창세기 15장 정도면 누구 이야기일 것 같아요? 15장 정도면 아브라함 이야기입니다. 여러분 아브라함이 하나님 창세기 15장에 굉장히 중요한 언약이 있잖아요. 바로 하나님께서 횃불 언약을 주시거든요.
너의 장래를 책임져 주시고 미래를 책임져 주시겠다라는 그 약속이 있었고요. 근데 그 약속에는 안타까운 약속도 있어요. 하나님이 하나님 되심을 알게 하시기 위해서 이스라엘 백성들이 약 400년 동안 노예로 살아가고 압제를 당하게 될 것이다 라고 이미 창세기 15장에 아브라함을 통하여서 하나님께서 그 언약을 체결하십니다. 그래서 어떻게 하죠? 요즘 우리 새벽에 어떠한 말씀 나누고 있어요? 이번 주부터 요셉 이야기하기 시작했습니다. 요셉이 형들에게 팔려서 애굽에 들어가죠. 사실 창세기가 50장까지 있는데요, 창세기의 50장 중에 가장 큰 분량을 할애하는 것은 요셉의 이야기입니다. 근데 그럼에도 불구하고 항상 우리가 말씀을 하고 입에 붙는 이야기가, 성경의 이야기는 아브라함과 이삭과 야곱의 하나님이다 이야기합니다. 성경의 분량은 요셉이 더 많은데 왜 항상 아브라함과 야곱과 이삭과 야곱의 하나님이라고 하지? 요셉이라는 인물은요, 하나님께서 야곱이 그 애굽에 내려가게 해서 야곱이 어떻게 해요? 그 창세기 15장의 약속, 노예로 생활하게 될 그 400년의 언약을 이루기 위해서 요셉이 먼저 가서 그 땅을 준비하고 어떻게 해요? 야곱, 아버지를 불러들인 것입니다. 근데 요셉은 먼저 가서 그것을 준비하는 사람이에요. 여러분, 실제로 이집트의 역사를 조금이라도 공부해 보신 분들은 알겠지만 이집트는요, 새로운 왕조가 바뀌면요, 그 전에 있었던 사람들, 일꾼들, 무엇이든지요 다 싹 바뀌어요. 그래서 심지어 이집트에는요, 그 왕조가 바뀔 때마다 인종도 다른, 여러분, 이집트 사람의 우리가 알고 있는 그 전형적인 얼굴의 사람들만 이집트의 왕이 됐던 건 아니에요. 다른 얼굴색을 가진 사람도 왕을 했었고 했는데, 어찌됐든 여러분, 요셉의 때에는 뭐예요? 요셉이 뭐 했어요? 국무총리가 되었잖아요. 하나님께서 그에게 지혜를 주시고 꿈을 해석하게 하셔서. 그런데요, 그래서 야곱을 불러왔을 때는 그들에게 어떻게 해요? 요셉이 너무 충성되잖아요. 여러분, 전 세계적으로 사실 지금 세상의 역사가 100년 전만 해도 1년만 기근이 들어도 세상 사람 거의 다 죽어요. 근데 지금이야 저장하고 이렇게 하이 테크놀로지가 발전해서 이런 것들이 우리가 살아가지, 100년 전만 해도 6개월, 1년만 흉년이 들어도 다 죽어요. 근데 7년 풍년이 들었다가 7년 흉년이 들게 됐다라는 것을 정확하게 꿈을 해석했으면 그 왕이 얼마나 행복했겠어요. 그 요셉이 지혜를 주셔가지고 하나님께서 어떻게 해요? 그 왕이 너무 기뻤어요. 왠지 아세요? 사람들이 이제 먹을 게 없으니까 땅을 팔기 시작해요. 그래서 그 땅을 다 국고로 환수한단 말이에요. 그러니까 이집트의 왕이요, 이집트 전체의 땅을 다 갖게 되었어요. 자기가 땅을 다 갖게 되었음을 도와준 사람이 요셉인데 얼마나 좋았겠어요. 그래서 그 요셉의 아버지가 오니까 제일 좋은 땅, 고센 땅을 주었단 말이에요. 그런데 어떻게 해요? 출애굽기 시작할 때 보면 어떠한 말씀이 있습니까? 요셉을 알지 못하는 새로운 왕조가 시작됐다고 이야기가 나와요. 여러분, 그래서 그때부터 이제 이스라엘 백성들이 하나님 말씀하신 대로 400년의 노예 생활을 하게 되죠. 그러다가 누가 등장합니까? 물에서 건진받은 자 모세가 등장하게 됩니다. 여러분, 모세를 통하여서 이스라엘 백성들이 이제 젖과 꿀이 흐르는 가나안 땅으로 애굽에서 탈출하게 되죠. 여러분, 그런데요, 이 이스라엘 백성이 사실은 그 가나안 땅에 보름에서 한 40일 정도면 들어갈 수 있는 거리의 가나안 땅이었는데, 하나님께서 이들이 400년 넘는 시간 동안 노예로 살아왔기 때문에 이들을 이 광야라는 학교 안에서 어떻게 해요? 훈련시키고 연단시켜서 하나님이 하나님 되심을 알게 하신단 말이에요. 그래서 한 40여 년의 시간 동안 광야의 생활을 하다가 이들이 드디어 젖과 꿀이 흐르는 가나안 땅에 도착을 하게 된 거예요. 여러분, 보시면요, 지금까지 몇 년 정도의 시간이 흘러요? 성경에는 이스라엘 백성들이 노예로 생활했던 것을 400년, 430년, 450년 이렇게 좀 다르게 나와요. 요즘 성경은요, 숫자의 정확함을 이야기하는 거 아니에요. 예수 그리스도를 이야기하는 거예요. 그래서 성경은요, 수정할 수 있는 상황이 많았음에도 불구하고 전혀 수정하지 않아요. 하나님의 하나님 되심과 예수 그리스도께서 우리를 위해 이 땅에 오심을 이야기하고 다시 오실 주님을 이야기하는 거예요. 그래서 어쨌든 400년, 430년, 450년이 중요한 것이 아니라 대략 한 430년이라고 학자들은 얘기해요. 430년에 여러분 광야 생활까지 40년 했어요. 그럼 몇 년이에요? 470년. 그러니까 대략 한 500년 동안 이들은요, 자신들의 소유의 땅에서 농사를 지어본 적이 있다 없다?
없는 거예요. 그 이집트에서 노예 생활을 하면서 땅에 뭐 농사를 조금 지어봤을 수도 있겠죠. 좋았던 땅이니까. 여러분 그런데요, 그렇다고 해서 노예 생활을 하는데 그 땅에서 나오는 작물이, 여러분 노예가 지은 작물은 누구 거예요? 주인 거예요. 여러분 이들이요, 그러니까 약 500년 동안 자신의 땅에서 농사를 한 번도 지어본 적이 없는 거예요. 그러니까요, 그 500년 만에 자신의 땅에서 농사 지은 것을 가지고 첫 수확한 것들, 맥주, 보리 농사를 더 많이 지으니까 우리랑은 좀 달라요, 이스라엘은. 그래서 여러분 그 보리 농사 첫 지었던 것에 대해서 감사함을 하나님께 올려드리는 것이 바로 맥주 감사주일이에요. 하나님께서 말씀하셔서 지키라고 말씀하신 거예요. 맥칠초. 여러분 그래서 이 세 가지 절기는 꼭 지켜야 되는 것이에요. 그럼 이제 질문합니다. 청년들도 저한테 질문 참 많이 했어요. 제가 청년 사역을 오래 하다 보니까 청년들이 목사님 지금 대한민국의 절기 뭐 설날 뭐 이런 것도 지금 잘 안 지키고 부모님 효도도 안 하고 이러는데 우리가 지금 굳이 지금 이스라엘의 절기를 지켜야 합니까? 이렇게 따지러 오는 청년이 있다 많았다니까요. 어른 성도님들도 계셨어요. 여러분들도 오실 거예요. 오실까봐 무서워서 제가 먼저 말씀드리겠습니다. 여러분 왜 우리는 이스라엘의 이 절기를 지켜야 할까요? 중요한 건요, 여러분 성경의 질문은요, 우리가 성경에 있는 질문은 성경에 답이 다 있어요. 어디에 답이 다 있다고요? 성경에 답이 다 있어요. 오늘 본문에 우리 또한 이 맥주절을 왜 지켜야 하는지 그 답이 있어요. 오늘 본문 12절 말씀 화면을 통해서 함께 보겠습니다. 너희는 애굽에서 종 되었던 것을 기억하고 이 규례를 지켜 행할지니라. 아멘. 할렐루야. 이스라엘 백성에게 뭐요? 애굽에서 뭐 되었던 거요? 종 되었던 것 기억. 니들이 이것 뭐 하나님께 지금 잘 거둬서 풍년을 이뤄서 감사하라는 게 아니야. 뭐야? 종 되었던 것. 너희가 약 500년 동안 그 종살이하면서 압제당해서 살아왔던 것들, 이제는 하나님께서 너희에게 약속한 땅을 허락하여 주셔서 그 땅에서 곡식을 거두었는데 중요한 것은 종 되었던 때를 기억하라는 거예요. 왜 이렇게 지금 기쁘고 즐거운데 왜 종 됐던 것을 기억하라고 하십니까 하나님? 이렇게 질문할 수 있어요. 하지만 여러분 사람은요 망각의 동물이에요. 조금 좋았을 때, 힘들었을 땐 주님 찾아요. 근데 조금 잘 되면요 내가 잘해서 된 줄 알아요. 내가 이렇게 열심히 노력했으니까, 공부를 몇 시간 했으니까, 일을 하려고 돈을 벌려고 이만큼 노력했으니까, 혹은요 내가 기도를 이만큼 했으니까, 이런 식으로까지 사람은 나에게 공을 올릴 때가 있어요. 그러다 조금 힘들어지면요 또 주님을 찾아요. 어렵고 낙심한. 그렇기 때문에요 여러분 사람이요, 이들이요 자신들이 열심히 싸워서 자신들이 이겼다고 생각하는 그러한 우를 범하지 않기 위해서 너희가 종이 되었던 때를 기억하여서 이 맥주절을 지키라 주님 말씀하고 있는 것입니다. 그렇다면 지금을 살아가는 우리들에게 주님이 무엇라 말씀하십니까? 죄의 종이 되었고 죽을 수밖에 없는 너희를 살려주신 주님의 은혜를 기억하라. 할렐루야. 그리고 또한 무엇입니까? 지난 반년간 내가 살아왔던 그 세월들, 사실은요 특별히 이 대한민국 서울에서 살아가면은 좋은 일이 그렇게 많진 않아요. 어렵고 힘드시죠? 저도 느껴요. 저는 오히려 감사하죠. 저는 그냥 교회 안에서만, 이 갇혀진 곳에서만 살아가면 되니까 교회 안에서 언제든 기도할 수 있고 말씀 볼 수 있고 찬양할 수 있는데, 근데 밖에서 생활하는 우리 성도님들 얼마나 치열하십니까? 특히 우리 청년들 얼마나 치열합니까? 얼마나 경쟁합니까? 남을 이기려고 그렇게 노력합니까? 한 푼이라도 더 벌고 남의 것 빼앗으려고 그렇게 살아가는 이 험한 세상 속에서 얼마나 고생하십니까? 또한 그 고생한 만큼 결과가 나오지도 않고, 그리고 또 육체의 연약함도 자꾸 생기고 마음도 연약해지고 이러한 많은 상황들이 있습니다. 여러분 그럼에도 불구하고 오늘 우리가 이 자리에 함께 나와서 하나님께 예배하고 찬양할 수 있는 것이 은혜인 줄 믿습니다. 그것이 진정한 복인 줄 믿습니다. 여러분 복이라는 건요 사람들이 복 받기 원하잖아요. 그래서 중국 분들은요 복을요 한자 복복자를 거꾸로 쓰더라고. 그래서 매달아 놓더라고, 하늘에서 복이 떨어지도록.
그런데 여러분 중요한 건요, 여기서 말하는 이 복은요, 그냥 잘 먹고 잘 살고 시집가고 장가가고 아들 낳고 딸 낳고 손주 보고 돈 많이 벌고 건강, 이게 복이 아니에요. 그럼 진정한 복은 뭐예요? 내가 힘들고 어려운 상황 속에, 당장 내일 죽을지도 모르는 그 상황 속에서도 천국의 소망을 갖고 하나님이 늘 나와 함께 하신다라는 믿음이 있는 사람이 복된 인생인 줄 믿습니다. 그것이 여호와는 나의 목자시니 내게 부족함이 없으리로다, 그 고백이 진정한 복의 비결인 줄 믿습니다. 그렇기 때문에 주님께서 이 맥주절을 지키면서 그냥 농사 잘 되고 이제는 거두들인 것이 내 거다 라는 그것으로 감사하는 게 아니라 지나왔던 시간들을 바라보며 감사하라라는 것이 맥주절인 줄 믿습니다. 우리 7월 한 달의 주제가 말씀으로 뜨겁게, 기도로 깊게, 성령으로 충만한 달입니다. 여러분, 그렇다면 말씀으로 뜨거워지고 기도로 깊어지고 성령으로 충만하기 위해서는요, 우리 기억들을 먼저 회복해야 할 줄 믿습니다. 그럼 지난 6개월을 되돌아보시기 바랍니다. 여러분 어떠셨어요? 그래서 저도 말씀을 보면서 하나하나 생각해 봤어요. 왜냐하면 오늘 10절 말씀에 하나님께서 이렇게 하나하나 세어보라고 말씀하시기 때문입니다. 오늘 10절 말씀 화면을 통해 함께 보겠습니다. 내 하나님 여호와 앞에 7절을 지키되 내 하나님 여호와께서 내게 복을 주신 분량대로 내 힘을 헤아려 자원하는 예물을 드리고. 아멘. 여기 중요한 건요, 자원하는 예물, 무슨 목사가 또 헌금, 아니에요. 중요한 건 뭐냐면은 여호와께서 내게 복을 주신 무엇대로? 분량대로예요. 분량대로라는 거예요. 이 분량대로 헤아려라 라는 것은요, 그냥 뭉뚱그리라는 게 아니에요. 하나님 나에게 무엇을, 어떤 것을 허락해 주셨는지 눈을 뜨고 구체적으로 계산해 보라라는 거예요. 그럼 지나온 시간이 어떠셨어요? 우리 교회 안에 얼마나 많은 일이 있었습니까? 우리 원로 목사님, 하나님께서 귀한 성역을, 43년의 성역을 잘 마치게 해주셔서 교회에서 원로 목사로 추대해 주시고, 또 우리가 함해노회 소속이거든요. 우리 대한예수교 장로회 통합 측 함해노회 소속인데, 함해노회 지난 봄 노회가 부산에서 200회 기념 노회였어요. 그 노회 때 우리 목사님, 원로 목사님으로 잘 추대되시고 하나님께서 그를 추대하게끔 도와주시고, 또 저도 잘 담임 목사로 안전하게 하나님께서 도와주시고 이끌어 주셔서 이 교회 그리고 노회의 모든 절차에 적법하게 우리 교회의 담임 목사로 이끌어 주실 거 감사하고 있습니다. 또한 또 무슨 일들이 있었어요. 우리 교회 안에서 또 우리 주님의 교회라는 이름으로 31년간 지켜주셨고, 또 어떻게 해요? 우리 교회 앞에 제자훈련 허락하여 주셔서 31분의 성도님들이 세계에 반해서 제자훈련을 잘 마치게 해주신 것 감사드리고, 또 제주도에 그 처음 복음 들고 내려가셨던 그 선교사님 목사님들의 발자취를 걸으며 비전 트립을 다녀오고, 또 제암리에 가서 그 일제 학살과 압제 속에서 어떻게 믿음을 지켜갔는지 알아보는 시간도 갖고, 또 교회 안에서 여러 가지 전도를 하며 또 부활절을 감사드리고, 여러 가지 모습으로 여러분 하나하나 세보면 너무 감사합니다. 또 저는 또 개인적으로는 또 우리 당회 안에서 우리 장로님들이 좀 연소한 목회자가 담임 목사로 부임하였음에도 불구하고 한 번에 다른 말씀 한 번도 없으시고 늘 제가 계획하고 소망하는 것들을 보고하고 함께 나눌 때 장로님들이 오히려 더 힘을 실어주시고 기도해 주신 게 저는 너무나도 감사할 뿐입니다. 제가 부목사를 하고 전사 세월 한 20년 정도, 제가 사역을 좀 일찍 시작해서 20년 목회하고 사역하면서 이렇게 당회가 평화로운 교회는 우리 주님의 교회 말고는, 평화롭긴 했지만 이 정도로 평화로운 교회는 우리 주님의 교회가 저는 제일이라고, 저는 어느 교회든 이거 다 녹화되잖아요. 말씀드릴 수 있습니다. 또 저는 제 개인적으로 제가 전임 전사 생활하고 부목사 생활을 하면서 이사를 많이 다녔어요. 그래서 저는 사실 저희 지금 작은 애가 지금 유아실에 있지만 저희 작은 애가 저 정도 나이 될 때, 저희 큰 애가 지금 한 5살 정도 될 때까지 저는 저희 큰 애의 모습을 잘 몰라요. 너무 미안해요. 그래서 작은 애한테 그 큰 애에게 못해줬던 그 5살 때까지의 사랑을 요즘 주고 있는데, 제가 이사를 다니고 또
이렇게 큰 교회들 섬기다 보면은 매일 밤 10시, 11시, 12시에 퇴근했던 적이 너무 많았고 그런데 이번에도 이제 이사를 다니고 큰애는 어린이집을 4번이나 옮겼거든요. 그렇게 다니고 이사하고 살아갔는데 이번에도 이제 오면서 이제 이곳에서는 잘 정착하고 해야지 하면서 기도를 많이 했어요. 너무 감사하게 큰아이, 작은아이 잘 정착하고 큰아이는 너무 감사하게 가자마자 반에서 반장이 됐어요. 그래가지고 박수 치고 하는데 학교 생활을 아니 이거 박수 치시면 안 돼요. 그러면 제가 하나님께 영광 올려드리기 위해서 그 얘기한 거예요. 그래서 잘 적응하고 생활하고 있는 것이 너무 감사해요. 그래서 저희 지지난주에 로비에 있는 이 말씀 감사 노트가 저는 한쪽이 부족하더라고요. 여러분, 하나님께서 우리에게 복을 주신 분량대로 섬기는 거예요. 그래서요, 무슨 뭐 있을 때 어느 교회들은 보면 헌금을 얼마 하십시오 이런 게 아니에요. 내가 받은 은혜대로 우리는 하나님께 물질을 드리거나 혹은 그게 안 되시면요, 봉사하고 섬기는 거예요. 하나님께서 우리에게 제자법, 예배법을 알려주셨을 때도요, 그 분량에 맞춰서 예물을 드렸어요. 그래서 여유가 있으신 분들은 소와 양 이런 걸 드렸고요, 여유가 없고 힘든 분들에게는 하나님께서는요, 작은 곡식도 받으시고 하는 예배를 받으시는 거예요. 중요한 것은요, 그 마음의 모습이에요. 그런데 하나님께서 나에게 주신 은혜가 많은데 그 은혜만큼 드리지 못했을 때는 하나님이 계수하고 계신다라는 것도 우리는 알아야 할 줄 믿습니다. 왜냐하면 그렇기 때문에 하나님께서, 예수님께서 제자들에게 말씀하시잖아요. 과부의 2렙돈이 훨씬 크다라고 말씀하시는 줄 믿습니다. 여러분, 중요한 것은요, 하나님께서 이 77절을 지키되 내 하나님 여호와께서 내게 복을 주신 그 믿음의 분량대로 내 힘을 헤아려 자원하게 우리는 섬기며 나아가시길 주님의 이름으로 간절히 축원합니다. 그것들이요, 내 게 어디 있어요? 다 하나님의 것이죠. 그리고 얘기하죠. 또 젊은 청년들 또 질문합니다. 왜 그렇게 헌금해야 되냐고. 어떤 분들은 오해해요. 헌금하면 목사가 다 갖는 줄 알아요. 말도 안 돼요, 여러분. 오늘 이따가 재직회를 하겠지만 목사가 다 갖지 않아요. 저는 여러분들이 주신 만큼 사례를 해요. 여러분, 그만 얘기해야겠다. 네, 얘기하면 또 무슨 한탄하는 것 같이 얘기할 수 있으니까 그만 말씀드리겠습니다. 그럼 지나온 시간들을 되돌아보며 우리는 감사하며 나아가시길 주님의 이름으로 간절히 축원합니다. 그래서 오늘 못하셨으면요, 오늘 댁에 돌아가셔서 하나하나씩 적어보세요. 나에게 주신 복이 무엇일까? 나는 이러한 상황 속에서 내가 힘들고 정말 질병으로 고통 중에 있음에도 불구하고 좋은 교회를 만나게 하시고 좋은 성도들과 좋은 가족들과 좋은 이웃들과 함께 신앙생활하고 천국의 소망을 주신 하나님께 감사하며 영광 올려드릴 수 있는 저 여러분 되시길 간절히 축원합니다. 그러면서요, 주님께서 오늘 본문 11절 말씀 함께 보도록 하겠습니다. 함께 11절 말씀 화면을 통해 보겠습니다. 너와 내 자녀와 노비와 성중에 있는 레위인과 및 너희 중에 있는 객과 고아와 과부가 함께 내 하나님 여호와께서 자기의 이름을 두시려고 택하신 곳에서 내 하나님 여호와 앞에서 즐거워할지니라. 아멘. 아멘. 아멘이십니까? 여러분, 이게 진정한 주님께 드리는 감사절의 참 의미예요. 첫 번째가 뭐였어요? 너희가 노예로 살아갔던 그 시간을 기억하라. 우리도 죽을 수밖에 없는 우리의 존재였던 것을 기억하라. 두 번째는 뭐예요? 너희가 받은 그 은혜를 기억하고 하나하나 세어보고 주님께 감사하라. 그리고 세 번째는 마지막으로 뭐예요? 그렇게 감사하면요, 그 감사를요, 나와 내 가족이라는 울타리 안에만 가두지 말고요, 그 감사를 뭐예요? 어렵고 힘든 이웃들에게 나누라. 할렐루야. 그것이 진정한 주님의 방식인 줄 믿습니다. 여러분, 십자가는 어떻게 되어 있어요? 십자가는 좌로 그리고 위아래로 되어 있잖아요. 위아래가 뭐예요? 우리가 하나님께 올려드리는 감사. 좌우는 뭐예요? 나와 동등한 눈을 가지고 있는 내 이웃을 향한 감사. 그것이 바로 진정한 하나님을 사랑하고 내 이웃을 내 몸과 같이 사랑하라는 하나님의 진정한 명령인 줄 믿습니다. 여러분, 그것이 그리고 또한 오늘 맥주절의 참된 의미인 줄 믿습니다. 여러분, 내 주변을 돌아보시기 바랍니다. 힘든 이웃들, 우리 교회 안에도요, 한 번도 인사 안 하시고 집에 돌아가시는 분들이 있어요. 여러분, 우리 교회가 앞으로 더 커질 줄 믿습니다. 저는 더 커진다는 믿음이 있어요. 왜요? 우리 교회는요,
정직하게 겸손하게 일할 거기 때문입니다. 그래서 그냥 사람이 많아진다고 잘했다 이게 아니에요, 여러분. 왜요? 성도가 많아질수록 하나님 나라가 더욱더 확장되는 줄 믿습니다. 그리고요, 무슨 물질이 많은 그런 분들도 분명 오시면 좋죠. 왜냐면 교회 안에는 필요한 것들이 있어요. 그런데 그런 거 없어요. 누구 남녀노소, 가난한 자, 많이 가진 자 다 그 앞에서 많이 가진 자는 서로 나누고, 또 힘든 사람들은 그 안에서 그것들을 받음으로 감사하고, 또 내가 받았을 때 나누는, 그렇게 아름다운 초대교회와 같은 교회가 되길 간절히 소망합니다. 그렇기 때문에요, 오늘 이 말씀 주님 분명히 하셨어요. 내 자녀와 자녀까지는 돼요. 그런데 노비와 성중에 있는 레위인과 객과 고아와 과부와 함께하지 못한다. 주님, 저는 친구들을 돕는데요. 그런데 여러분, 친구들도요, 제가 누누이 말씀드리지만 나와 함께하기 편한 사람만 친구가 아니에요. 예수님의 별명이 뭐였어요? 죄인들의 친구잖아요. 함께하지 않는 사람들에게 다가가서 손을 내밀고 그들에게 사랑을 전하고 함께 식사를 하고 기도하고 손잡아주는 것, 그것이 예수님이 살아가셨던 그 모습이며 우리가 본받아야 할 모습인 줄 믿습니다. 또한요, 여러분, 우리가 지금 보면 뭐예요? 너는 내 자녀와 라고 얘기해요. 여러분, 우리의 자녀들을 위해서 우리는 얼마나 기도하고 계십니까? 여러분, 자녀들은요, 부모의 얼마나 많이 해줄 수 있어요. 근데 그런 것보다 더 중요한 것은요, 자녀는 부모의 뒷모습을 보는 줄 믿습니다. 그 뒷모습을 통해서 그 부모가, 아비가, 어미가, 할머니가, 할아버지가 그를 위해 얼마나 기도하고 나아가는지 그 뒷모습을 보고 자라가는 줄 믿습니다. 여러분, 그렇기 때문에요, 여러분들의 자녀를 위해서만 기도해 주시는 게 아니라 여러분, 우리 교회에 있는 우리 자녀들을 위해서도 기도해 주시기 바랍니다. 이제 지금 여름 성경학교와 수련회들이 준비되고 있어요. 지난주까지 우리 전사님들이 잘 기한을 작성해 주셔서 이대로 하시면 좋겠다라고 제가 사인을 해드렸어요. 여러분, 그럴 때 여러분 뭐합니까? 여러분, 각 부서마다 이렇게 이렇게 헌금해 주시고 부서를 위해서 찬주해 주시고 이런 거 좋아요. 근데 중요한 건요, 여러분, 그럴 때 그냥 현금만, 이게 물질만 찬조하는 것이 아니라 이 토요일 주일 아이들 성경학교 할 때 좀 나와보시고 아이들 위로해 주시고 인사해 주시고 머리 쓰다듬어 주시고 축복해 주시길 간절히 소망합니다. 그래서 제가 다음 주에요, 우리 아이들이 많진 않지만 그래도 주일학교, 중고등부, 청년부 하면 그래도 한 20명 정도 되는 것 같아요. 그래서 다음 주에 아이들, 요즘 교회들이 자료들이 좋은 게 많더라고요. 저도 맨날 찾다가 뭐 할 거냐면 다음 주에 아이들 손바닥 도장을 다 찍을 거예요. 그래서 아이들 손바닥 도장을 찍어서 그 손바닥 도장을 어디에 붙이는 줄 아세요? 우리 본당 로비에 붙여놓을 거예요. 그러면요, 여러분 뭐 하셔야 되는 줄 아세요? 그 손에 손을 대시고 그 아이들의 이름을 불러 기도해 주시기 바랍니다. 여러분, 그럴 때 우리 교회가 참된 그 사랑의 의미와 다음 세대를 준비하는 그 마음들이 그 세대와 세대와 시대와 시대가 이어지는 줄 믿습니다. 말씀을 정리합니다. 사랑하는 성도 여러분, 우리가 드리는 이 맥주 감사주일은요, 어제 피워올린 기도의 불씨 위에 지난 반년 동안 눈물로 태웠던 우리 약속의 장작이 맺은 찬란한 첫 열매를 확인하는 날인 줄 믿습니다. 지난 6개월 동안 우리를 구원하시고 그 약속을 성취하신 하나님의 신실한 말씀을 기억하시기 소망합니다. 그리고 내 형편과 조건을 뛰어넘어 주님께서 복을 주신 분량대로 자원함으로 최고의 감사를 올려드리길 소망합니다. 내가 감사의 불을 끄지 않고 그 불을 주님의 명령대로 지켜낼 때 다가올 하반기 6개월 동안 하나님의 은혜는 단 한순간도 끊이지 않고 우리의 삶과 우리의 가정과 우리의 교회를 채워나가실 줄 믿습니다. 오늘 이 맥주절의 감사의 불꽃을 가지고 7월 한 달 동안 말씀으로 뜨겁게, 기도로 깊게, 성령으로 충만하게 승리하는 저와 여러분 되시길 주님의 이름으로 간절히 축원합니다. 신실하신